วีดัส สวัสดีครับ มาจากไปเยี่ยมพ่อแล้วก็เลยไปส่งกาแฟอยู่อุดรครับ ตอนนี้อยู่โดมครับ ทีมงานรอถ่านะครับ แตกสวดๆ อยู่นี่แหละครับ มาเมืองครับ มื้อนี้บ่ได้ลงคลิปเลยนะครับ บ่ได้ลงคลิปใหม่ครับ นี่แหละครับ สิเป็นคลิปแรก นี่ ห้องยายจืน ห้องยายแหลม ข้างเทิงสิเป็นคนเลี้ยงช้าง แม็กกี้กับอึ่งเปาะ แม่มากองกันแตกบึ้มๆ อยู่นี่ ปกติแล้วสิมีการถ่ายแมวล่าครับ เวทก็ใส่เครื่องนี้ยังซั่น แม่นหยังคือเป็นตะบุญไหวแท้ เป็นแต่เครื่องนี้ ทีมงานยูทูบเบอร์ เครื่องใหม่ เออ โอ้ เพิ่นได้ของใหม่ เพิ่นสิเปลี่ยนอันนั้น โอ้ เขาแค่นั้น แม่นหยัง แม่นหยัง ตามพุ่นก็แม่นลูกตู่ โอ้ ยูทูบเบอร์กองกันอยู่นี่เบิดเลยครับ เดี๋ยวดิ ช่องเฮามาถ่าย เออ เอาไป โอ้ ถ่ายวิดีโอเขาช่อง ปวดหัวนำ เฮาเปลี่ยนสี แม่นหยัง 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 เออ โศกคือโศกกันเป็นแต่ทุกข์เป็นแต่ยากแท้เป็น มันบ่ทุกข์บ่ยากดอก คือมันได้ของใหม่มาแล้วบัดนี้ เออ คือกล้อง Oppo กล้องตัวนี้นี่มันมืด มันบ่ชัดเจน เขาเจ้าติมาคอมเมนต์มา ยายจืนคือบ่เปลี่ยนโทรศัพท์ใหม่แน่ แล้วบัดนี้อันสิได้เห็นชัดๆ เห็นแจ้งๆ แน่ว่าซั่น โอ้ ลงทุนซื้อใหม่เลยติ ก็เลยน้องชายตัว น้องชาย โอ้ ผู้เพิ่นว่ามานั่นล่ะว่ามันบ่แจ้งบ่ฮุ่ง ก็เลยเอาเครื่องใหม่มาให้ใส่ โอ้ น้องชาย บ่ หมายถึงถอยเครื่องใหม่เลย คือได้เครื่องใหม่เลย เครื่องใหม่มาเลย ปาด ปาด ปูด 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 ก็เลยว่า เออ อยากสิเปลี่ยนอันช่องที่ถ่ายวิดีโอช่องอัน เอาจังซี่ซะ เอา เปลี่ยนช่องได้บ่ เพิ่น Official นี่ เอาจังซี่ซะ ก่อนสิไปหยังมาหยังล่ะ จังรถเขาเจ้าออก เขาเจ้าก็ฆ่าไก่ฆ่านั่น เออ ฉลองซะก่อนตัว มันจังสิ เดี๋ยว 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 นั่นได้เนาะ ใส่เครื่องใหม่ เอาว่าได้ล่ะ เดี๋ยว ใส่เครื่องใหม่ให้เบิ่งนำเลย เห็นอยู่บ่ โอ้ย ว่าวันของเห็นฮุ่งเว้ย โอ้ย อันเดียวพี่น้องครับ คือเว้าอยู่นี่นั่งโซกัน ที่แรกว่าสิจัดรายการแมวล่า อันกองกันอยู่นี่เบิ่งดู แฮวเบิดเลยนี่ แฮวเบิดเลยนี่ นี่ทีมยูทูบเบอร์เฮานี่ เบิ่งนี่ บ่มีราคาอยู่ดอก สิเอากล้องนี่ ลูกพี่ไปใช้ก่อนเดี๋ยว เด้อ บอสเช็ดหาตั้งแต่บ่ายโมง ประกาศตามหาดู ผมหาบ่เห็นนี่กันครับ ประกาศตามหา ได้เช็ดหากันบ่ โทรหาประมาณ 100 กว่าสายนี่ล่ะ อีดี้สมัยประกาศหาไปเลย เอาละ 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 ทดสอบ ฝากถึงอีดี้สมัยนะครับ ตอนนี้มีชีวิตอยู่หรือเปล่า เพื่อนให้อภัยแล้วนะครับ เออ โปรดกรุณา เขาว่าสิเฮ็ดรายการแมวล่า คือบ่มานำเขาสันดอก เงียบ ครับ บอสเขียนหาทั้งโทร โอ้ย อุตส่าห์ว่าแม่ยกสิให้มาไล่ 5,000 พุ้นแม่ แม็กกี้ อินดี้สมัย แม็กกี้เขียนหาก็ไม่ตอบ ครับ ตอนนี้อยู่ไหน ถ้าอยู่ในขั้วโลกเหนือหรืออยู่ขั้วโลกใต้ อยู่ไหนก็ตอบมาด่วน ครับ ตอบมา ปกติมันบ่เคยพลาดเด้ เฮาเขียนหานี่ คือปกติไอ้อินดี้สมัย มื้อแลงเด้อ แมวล่าเด้อหำ เพิ่นสิครับ ครับ ครับ หรือถ้าบ่ครับก็คือพ้อกันยามแลงนะ ครับ เฮาอุตส่าห์ฟ้าวมาจากอุดร ผมสงสัย ฟ้าวมาจาก 6 โมงกว่า ทุ่มกว่า ฮอดเครื่องท้ายสิขอนแก่นเนี่ย เอ้า เปิดมึง เอ้า ตายห่าแล้ว บ่เห็นข้อความว่าอ่านเนี่ย พอดีอินดี้สมัยสิอ่านตลอดนะ ครับ บัดนี้โทรหาอีกบ่รับ เลยถามหาแม็กกี้ แม็กกี้เขียนหาก็บ่รับคือกัน เขียนหาก็บ่รับ โทรหาก็บ่รับครับผม มีมือกล้องเฮาครับ เพราะว่าช่วงนี้นี่ผมรู้สึกว่าวันหยุดโดน วันหยุดโดนแล้วเราเป็นความดันกลาง โรคความดันกลางขึ้น เดี๋ยว เดี๋ยวนะ เขามีแต่ความดันสูงกับความดันต่ำ แม่น มีแต่ความดันสูงความดันต่ำล่ะ แต่ว่าส่วนหลายนี่โรคผู้ชายเป็นนี่สิมีโรคความดันกลาง ความดันกลาง เออ เขาดันแบบใดวะ เดี๋ยวนะ โอ้ย โอ้ย อยู่ไกลวะ เดี๋ยวนะ เดี๋ยวเอาใหม่ดู อินดี้สมัยมึงเอาเด้อ อินดี้สมัย อ๋อ แสดงว่าอินดี้สมัยนี่เป็นความดันกลาง เออ ความดัน เขามีแต่ความดันสูงกับความดันต่ำ เออ ความดันกลาง เป็นในวันหยุดติ ส่วนมากสิเป็นในวันหยุด แม่นครับ เป็นในวันหยุด เออ เป็นจังได๋ก็เอา เก่าครับ เฮ้ย เอาไปเล่นน้ำไม่ตี้แล้ว น่ะ น่ะ เอาไปเล่นแต่มุกนี่ อย่าไปพยาบาลเด้อ พอได้หัวอยู่เด้ คือย่างไปคือเปิดตัวนี้ปิ้งคือตัวนี้ก็บ่ต้อง สิถามพ่อว่าสิถาม เอา คือว่าอินดี้สมัยเป็นความดันกลาง มันเป็นในความดันกลางนั่น ขนาดพ่อยังถือ เขามีความดันสูง ความดันต่ำใช่ป่ะ เออ ของความดันกลาง เดี๋ยวพ่อสิผู้ถามอยู่ พ่อนี่ พ่อเคยได้ยินข่าวว่าดันกลางบ่ได้แล้ว ว่าพ่อนั่นอยู่ ว้า โอ้โห พ่อได้แก้อยู่ โอ้ พี่พ่อได้แก้อยู่ เออ อันนี้ปล่อยมาแล้ว ตัวนี้ก็รับบ่แล้ว มันหยุด เอา สรุปว่าเฮาบ่ได้แมวล่า คือมื้อนี้สันสิไล่โทรศัพท์ก็ได้อยู่เด้ แต่ว่าก็สิได้แค่ทักทายพี่ทักทายน้อง ก็สิไลฟ์สด ก็ได้คือกันแม่นบ่ ได้ครับ โอ้ เดี๋ยวจั่งจบ หลังจากคลิปนี้ จบคลิปนี้สิไลฟ์สดทางเพจอยู่ดอกครับพี่น้องครับ พอได้ทักทายพี่น้องว่า ขนาดไปหาทางด้านคุณแม่เพิ่นทางอุดร แม่ครู เพิ่นยังว่าเพิ่นรอถามแม่ล่ะ เฝ้าเมียเด้อนี่ เฝ้าเมียมาบักคัก เอา แม่นกับไทยนี่ ลงไป ลงไป บัดมาฮอด ของผมก็ใส่เสื้อสองอย่าง เออ คือว่าลงในนี่ ลงในพี่ โอ้ นี่ละลง ได้ไป ได้ไป มา มา โอ้ย มาให้ใบมึงเจ้าบาท บัดนี้สรุปว่า เออ สรุปแล้วเพิ่นสิฆ่าไก่ อันนี้ช่องยายจืน ลำเพลินออฟฟิเชียล จ้า บัดนี้เพิ่นสิย้ายจากเครื่องนั้นมาใส่เครื่องนี้ จ้า มันก็บ่ใช่ปัญหาเด้อ สิเป็นหยัง เครื่องนั้น เออ ได้ อันนี้ก็ย้าย เมื่อคืนพากัน เมื่อคืนช่างยายแหลม ยายจืน ย้ายไปใส่อีกบัดนี้ บ่ ย้ายมาเคียงซื้อใหม่ ได้ไหมเราสิ บ่ ก็ซื้อแต่หลายมื้อแล้วล่ะ เอาก็ย้าย ได้ย้ายไป บ่ เอาก็เอามาย้ายติล่ะ เออ เอา เห็นเขาย้าย โอ้ เอาเขาเจ้าขึ้นเคียงใหม่เหมือนตุ้มกวาง ปวดหัวอยู่ ปวดหัวเรียนบักหัน ยูทูบเบอร์ ยูทูบเบอร์อายุเยอะที่สุดในประเทศไทย นี่ล่ะ ยูทูบเบอร์เฒ่าที่สุดในโลก ยูทูบเบอร์เฒ่าที่สุดในโลก ย้ายให้ผมแล้วนะ ผมก็ซื้อใหม่ ซื้อใหม่ปีว่าหันนี่ล่ะ ช่องยายแหลมยายจืน ช่องยายแหลมพะนะ ยายแหลมยายจืนลำเพลินออฟฟิเชียล อันนี้เปิดใหม่ล่าสุดนี่ก็คือ ฝากไปนำเลยครับผม เอา แก้มกระอึ่ง กระอึ่ง ลำเพลินออฟฟิเชียล ลำเพลินออฟฟิเชียลครับ เออ มื้อนี้ได้จักคลิปแล้วมื้อนี้ มื้อนี้ได้สี่ครับ โอ้ ได้สี่พอดี ครับพี่น้อง จัดไป ฝากไว้นำนะครับ พอได้ให้พี่น้องได้เคลื่อนไหวได้เบิ่ง ครับผม มุมแต่ละมุมของเวลาการออกงาน อันนี้ก็ยงยุทธ ลำเพลิน ลำเพลินออฟฟิเชียล บ่จังได๋ล่ะ สันเมียบ้าน คนเบิ่งจักคนก็กลับไปวง 20 คน สันเมียบ้าน แม่น แต่ว่าทันวงก็มา ขนาดมาโดมซื่อก็เท่าใดก็ พันขึ้นครับ โอ้ มันแตกต่างกันนี่ เห็นบ่ ย่างเข้ามานี่สิบ่มีคนอยู่ก็ซ่าง เออ นี่เด้ บ่มีคนอยู่ก็ซ่างนี่ วิทย์สารพระพรหมเข้ามานี่ เออ พันกว่า วิทย์เอาไปหั่น 20 คนนี่ เอานี่คือความเป็นสาวน้อยนี่ล่ะ คือว่า แม่น เคยบอกทุกคนว่าทุกคนไม่ใช่ วิทย์สารพระพรหมเข้ามานี่แม่น ทุกคนบ่แม่นยูทูบเบอร์โดยกำเนิดไหม คือบารมีความเป็นสาวน้อยเป็นแพงเด้ แต่ว่าถ้าขึ้นรถหกล้อเนี่ย บัดนี้ก็พันไป เออ นั่นลากไป 700-800 นี่เห็นอยู่แล้ว เห็นอยู่แล้ว เออ เอาเรียนเชิญ เรียนเชิญ เออ โอ้ มา โอ้ รุ่นเดียวกันวะนี่ บ่ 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 เอาวีโว่ วีโว่ วีโว่ Y20 บ่ โอ้ วีโก้ ปาด เฮาก็เฮ็ดหาหยังมากินบ่ เฮาเป็นไง มันคือ โอ้ คือเหี่ยวแท้มื้อนี้ จังปากแห้งปากนั่น เออ หาหยังมากินตัวนี้ ได้กินข้าวแลงได้หยังกินนี่ โอ้ย ไอ้แก้มผัดผัก บ่ น้ำพริกกะปิพุ่นนะ ผัดผัก เออ น้ำพริกกะปิ โอ้ย มาฮอดครับพี่น้อง เพิ่งมาฮอด กินข้าวเจ้าเด้อ มันเป็นไทยเด้อมื้อนี้ นี่เหรอ เออ โอ้ กินไทย เหรอ อะไร รู้สึกกินข้าวเจ้า รู้สึกขี้มันร้อนจอดแจ๊ดไหม มันเป็นมาอยู่ท้อง มันเป็น เออ เป็นมาอยู่ท้อง เป็น น้ำแน่ตอนแน่น่ะ รู้สึกว่าเพิ่นกินข้าวได้บักหลายเลยมื้อนี้ กินข้าวได้หลายเติบอยู่ ส่วนหลายนี่โรคความดันกลางเพิ่นสิบ่ค่อยรับโทรศัพท์ โอ้ อินดี้เนี่ย ครับ โอ้ เป็นทุกคนครับโรคนี้ โรคความดันกลาง เออ เป็นทุกคน ถ้าผู้ใดเป็นความดันกลางแล้วเสียงโทรศัพท์ เพราะว่าอีเมลรหัสมันอยู่ในเครื่องนี่ เดี๋ยวต้องไลฟ์สดเครื่องนี้จังสิบายให้ เออ ใส่อีเมลแล้วก็ล็อกสองชั้นตัว เพิ่นตั้งล็อกสองชั้นให้ ผู้ดูแล แต่ว่า เบิ่งแล้ว ตรงนี้มันความจำมันหลายนี่ ก็เลยสิย้ายมาใช้นี่ ความจำเจ้าของหรือความจำโทรศัพท์ ความจำบักกะซับ ความจำเจ้าของดิ ความจำเจ้าของเหลืออยู่ 10 เปอร์เซ็นต์ มันก็หลายตัว ได้คลิปมาแล้วใส่กะโหลดมาอยู่นี่เนาะ ยังมื้อคืนกิน จักว่ายังมื้อคืนยังเว้นกินแต่ตำบักหุ่งนี่ บ่ลบออกบัดนี้ โอ้ย เผ็ดอีกต่างหากซะเด้อนี่ บ่โดนเพิ่นก็ไลฟ์สด เสียงมันหลอนไล่ลัง เออ นั่นคือเสียงแหลมทอง พวกพี่น้องจำได้ ได้ยินบ่ ได้ยินบ่ ผมอาบน้ำอยู่ก็ได้ยิน โอ้ เพิ่นสิเปิดเอาเรื่องเปิดอันนั้น ลำโพงน้อยเพิ่นนั่นเพิ่นแค้น แต่จอคงจะพอเจอได้แหลมทองน้อยข่อยผู้เดิม เออ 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 ก่อนให้กินเพิ่น ก่อนให้กินเพิ่น มื้อนี้คือสิพลาดเล่นบ่ มื้อนี้แล้วแมวล่าบ่นี่ พลาดแล้ว พลาด แล้ว ย้ายไปมื้ออื่น เครื่องเสียงบ่มา มื้ออื่น 100 เปอร์เซ็นต์ แม่นๆ คันบ่มา มื้ออื่นอินดี้สมัย เฮาสิไล่โทรศัพท์ ครับ เออ แต่ว่าต้องมาอยู่แล้ว เพราะว่าคือแกบ่เคยปฏิเสธ มื้อนี้ก็คิดว่าคันยังเว้าฟัง ขาสัตว์กินบ่ได้มาง่ายเด้ คันสัตว์กินเขาอยู่อุดรแล้ว คันสัตว์ 4 ทุ่ม 5 ทุ่มสิ เออ ฟ้าวนำ อันนี้ฟ้าวบักคักว่าสิมานี่ก็คือก่อนประมาณ 2 ทุ่ม บัดมาฮอดกลางทางแล้วทุ่มกว่า พอเขียนหาสิแก้ที่นั่นตลอดนะ เอ้า ทุ่มก็เอาเปิดมาบ่ทันได้อ่านอยู่หม้อนี่ พอทันได้แก้อ่านบ่อ่านแก้สิมา ก็แก้สิมาจัดฉากสิมาตั้งโทรศัพท์เอง สรุปก็คือรู้แล้ว เราเป็นความดันกลาง ติดความดัน มาบ่ได้ติดความดัน มื้อนี้แนวละบ่ได้จัด เพราะว่ามือกล้องความดันกลาง เนาะ เป็นความดันกลาง ความดันกลางมาบ่ได้ เป็นความดันกลาง บ่ฮู้ว่าอยู่ส่วนใดของซีกโลก ฝากคลิปนี้ไปถึง อินดี้สมาย ว่า บ่เด้งซื่อๆเด้ ไหลพร้อม ทำนองใดนี่ ฮะ ทำนองใด ไหล มันนั่นเด้ ความดันกลางขึ้น ความดันกลางขึ้นว่าบ่เป็นความแม่นบ่ ขึ้น ขึ้นพี้แล้ว ขึ้นหมองพี้แล้ว นั่นแหละ ถามผู้ประสบการณ์หลาย ผู้ใด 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 ฮะ เคยเป็นแม่นบ่นี่ อินดี้สมาย ประจำเนาะ เคยเป็นก็เลย เอาจบคลิปนี้ครับ สิไปไล่กันอยู่เพจสาวน้อยแพงนี่ สิไปทักทายอยู่ดอก สิไล่ให้พี่น้องทักทาย พอดีเห็นหน้าเห็นหนวดอยู่ ทักทายหลังจากอกหักมื้อนี้ โอ้ย ว่าติดหนี้เขาเจ้าได้นี่ ติดหนี้ยังอีก ติดหนี้กาแฟแล้ว 10 ป่อง ส่งแล้วนะครับ ส่งแล้ว เดี๋ยวบอกถ้าปาก ส่งแล้วบ่ ส่งแล้วครับ ส่งหมดแล้วครับ มื้อนี้ก็ส่งแล้วเด้ เอาติดหนี้ เอาบ่ทันได้จ่ายเงินในศูนย์บ่ ยังครับ เดี๋ยวส่งบัญชีนะครับ เอาเงินสามกล่อง พอได้สองกล่อง เพิ่นบ่เอา ผู้หนึ่งอยู่เมืองนอก เพิ่นว่าคันมันส่งไป ค่าส่งสิแพงกว่า ก็เลยว่าบ่ต้องส่งมาดอก ก็เลยยกผลประโยชน์เลย ก็ยกเลิกครับ โอ้ย ยกเลิก แม่ครูน่ะ แม่ครูจ่ายแล้ว เออ ให้แม่ครูเรียบร้อยแล้ว สิมาเก็บนี่ แค่สี่กล่อง เมื่อกี้ มื้อละหมื่น เป็นจั่งใด๋ แล้วไม่ได้จื้นยาย อาจารย์มื้อนี้ โอเคครับ โอเค เจ้าว่าเจ้าสิรอดนี่ เดี๋ยวบ่รอด จักแล้วเราว่าบ่เอา บ่เอาอย่างนั้น บ่จะได้เราไปถ่าเอาอยู่พุ่นเหรอ มันมองแล้วนี่ แม่ครูเราไปเอาอยู่ห้องปั้นพุ่นน่ะ จ้า เอาโอเค สี่กล่อง มื้อนี้ขอบคุณกาแฟนะครับ ไปส่งทางด้านพ่อใหญ่ลี่กับแม่น้องลำเพิ่น ไปส่งอยู่ชลบุรี 1,000 กล่อง โอ้ นะครับ แล้วก็อยู่อุดรพ่อใหญ่บ้าน 100 กล่อง แม่ครู 40 กล่อง 40 แล้วก็อยู่ตัวแทนชลบุรีอีก 40 กล่อง น้ำสายทาน แล้วก็พี่แหม่มพี่ชัยอีก แล้วก็น้ำสายทานอีก ขอบคุณนะครับ พี่น้องทุกการสนับสนุนทุกอุดหนุน จ้ะ นะครับ เอาคลิปนี้เดี๋ยวคลิปหน้าไปรอเบิ่งอยู่สาวน้อยเพชรบ้านแพงแฟนเพจกันแล้วกัน ฝากกดติดตามยูทูบทุกๆช่องของลำเพลินออฟฟิเชียลกันแล้วกันเนาะ บ๊ายบาย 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 ในช่องไหนฝากอีกนี่ เอาฝากเด้อ มีแต่ยูทูบเบอร์ ยายแหลมลำเพลินออฟฟิเชียล ครับ อันนี้ยงยุทธลำเพลินออฟฟิเชียล แล้วก็ยายจื้นลำเพลินออฟฟิเชียล คนเลี้ยงช้างลำเพลินออฟฟิเชียลครับผม ครับ แม็กกี้ รำคาญออฟฟิเชียล ช่องใหม่ บ่ได้ อย่าว่า อย่าว่า อันนี้ยังรอโทรศัพท์ รอโทรศัพท์ มี ก่อนครับ ลำเพลินออฟฟิเชียล รอโทรศัพท์ เอา โอเคครับพี่น้องครับ ทุกกำลังใจกันแล้วกัน ป๊าด นี่บอกเขาเจ้าว่ากาแฟสะเดิด หอมอีหลีว่ะ ลองเบิ่งกันนะจักแก้ว เอา แม่ใหญ่แหลม เจ้าเป็นหยังคือเฮ็ดจังซี่ เฮ็ดจังได๋อีก ข่อยกำลังสิกินกาแฟ เจ้าเป็นหยังมาหยาดคามือข่อย โอ้ย บ่หยาดจังได๋ เป็นหยัง หอม หอมโพด เจ้าอยากแท้บ่ เตะดังกุนๆ คันเจ้าอยาก อยากแล้ว อยากได้แล้ว เอาจังซี่ กินซะ นำข่อย เป็นกระตักกระตัก กินยามใดก็ได้ กินโลด จื้น แม่นหยังอีก คันอยากได้ สิสั่งจังใด๋ ซื้อจังใด๋ คันเจ้าอยากได้กาแฟสะเดิดมากิน มีเบอร์โทรอยู่ตั๊ว เบอร์โทร เออ 061 939 3915 โอ้ จื้น แม่นหยังอีก ว่าจังใด๋นะเกาะ เอ้า 061 939 3915 เออ เดี๋ยว แม่นหยังอีก สิไล่สูตรมันก่อน ไล่เบิ่งดู จำได้บ่ 061 939 3915 นั่นละ ฟ้าวสั่งมากิน เออ สั่งปุ๊บ ได้ปั๊บ เนี่ย เออ ส่งฮอดบ้าน สิไปไสก็เย็นนี่ สิไปนา เออ ไปสั่นไป